އަޅުގަނޑުމެންގެ ތެރޭގަ ރެޔާ ދުވާލު އަބަދާ އަބަދު ވަރަށް ޒަމާނުއްސުރެ މީހުން ކުރަމުން އަންނަ ކަމެއް. އަދި ކިޔޭ އެންމެ ގިނައިން ކުރާ އެއްކަންތައް. ފިލްމު ބެލުމާ، ޑްރާމާ އެއްޗިހި ބެލުން، ނުވަތަ ކޮމެޑީ އެއްޗިހި ބެލުން. ދިވެހި ފިލްމު ވިޔަސް، ހިންދީ ފިލްމު ވިޔަސް، ނުވަތަ އިނގިރޭސި ފިލްމު ވިޔަސް، ކޮންމެ ބަހަކުން ހުއްޓަސް، އާންމު ފިލްމުތަކަކީ އޭގަ ވަރަށް ގިނަ މުންކަރާތްތައް އެކުލެވިގެންވާ އެއްޗެއް. އޭގެ ތެރެއިން އެއްވެސް މުސްލިމަކަށް އެއީ މުންކަރާތެއް ކަމާ މެދުގަ ޝައްކު ނުވާ ވަރުގެ ކަނޑައެޅިގެން ޔަޤީނުން ކަށަވަރުން އެނގޭ ކަހަލަ ބޮޑެތި މުންކަރާތްތައް އެބަހުރި. އޭގެ ތެރޭގަ ފިލްމުތަކުގަ ފާހިޝް ކަންތައްތައް، ޒިނޭއާ ޒިނޭއަށް މަގުފަހިވާ ކަހަލަ ކަންތައްތައް ދައްކާކަން އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ. އަދި އެއަށްވުރެ މާ ނުބައި ކަންތައްތައް، ﷲ އަށް ޝަރީކު ކުރުމާ، ޝިރުކުގެ ޢަމަލުތައް އާދަވެގެން ދެއްކުމާ އެއްޗެއް ޕްރޮމޯޓް ކުރާ އެއްޗެއް ފިލްމުތަކަކީ. ހަމަ އެގޮތަށް ރާ ބުއިމާ، މަސްތުވާ އެއްޗިހި ބޭނުން ކުރެވޭ ތަންތަނާ އެކަންކަން ކުރުމަށް މަގުފަހިވާ ގޮތަށް އެ ޢަމަލުތައް ވެސް ދެއްކޭ. ތަޅާފޮޅުމާ، މަގުފޭރުމާ، ވައްކަން ކުރުމާ، މިފަދަ ހުރިހާ ނުބައި އަޚްލާގީ ގޮތުން ކަނޑައެޅިގެން ޙަރާމް ކުރެވިފަވާ ކަންތައްތައް ޕްރޮމޯޓް ކުރެވޭ ނުވަތަ އެކަންކަން އާންމުކޮށް ފެތުރުމަށް ބޭނުން ކުރެވޭ އެއްޗެއް ފިލްމަކީ. ޓީވީ ކޮންމެހެން ބަލަން ޖެހޭނަމަ އޭގެން ބޭނުން ކުރެވޭނީ ޙަލާލު ކަންތައްތަކަށް. ޙަލާލު ކަންތައްތަކަށް. އަޅުގަނޑު ނުބުނަން އަބަދު ޓީވީން ޤުރުއާނާ ދީނީ ދަރުސްތަކާ އަބަދު ނަމާދު ކުރާ ތަނާ ގެފުޅުގެ ފޮޓޯ އަޅުވާފަ ބަހައްޓާށެކޭ. ނޫން، އެނޫން ކަންތައްތައް ހުއްދަ. މިސާލަކަށް ބައެއް ވީޑިއޯ، ބައެއް ކަހަލަ ޓީވީ ޗެނަލްތައް ބޭނުން ކުރެވިދާނެ. އޭގެ ތެރޭގަ މިސާލަކަށް ޢިލްމީ ފައިދާއެއް، ދުނިޔަވީ ގޮތުން ރަނގަޅު މަޢުލޫމާތު ފޯރުކޮށްދޭ، އޭގަ އިސްވެ ދިޔަ ފަދަ މުންކަރާތްތައް އެކުލެވިގެން ނުވާ އެއްޗެހި. ހަމައެކަނި ޢިލްމީ އެއްޗިއްސާ، އަޚްލާގީ ގޮތުން ދީނާ ފުށު ނާރާ ކަހަލަ ބައެއް ޕްރޮގްރާމްތަކާ އެފަދަ އެއްޗިހި އެބަހުރި، އެފަދަ އެއްޗިހި ބެލޭނެ، އެފަދަ އެއްޗިހި ބެލުމަކީ މައްސަލައެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، ލޮލުން ކުރާ ޒިނޭއަކީ ﷲ ޙަރާމް ކުރެއްވި އެއްޗިހި ބެލުމޭ. އެހެންވީމާ، ޓީވީ ބަލާއިރުގަ ދައްކާ ފިލްމާ ޑްރާމާތަކުގަ ހުންނަ ފާހިޝް ކަންތަކާ މުންކަރާތްތައް ލޮލުން ބެލުމަކީ އެއީ ލޮލުން ކުރެވޭ ޒިނޭ. އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޅަ ދަރީންނަށް ކުރާ އަޚްލާގީ ނުބައި އަސަރުތައް ވެސް އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ. އެހެންވީމާ، ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ހަރުކަށިކޮށް މަނާ ކުރައްވާފަވާ ކަމެއް. ސައުދީ އަރަބިޔާގެ މަޝްހޫރު ޢިލްމުވެރިއެއް ކަމުގައިވާ މުޙައްމަދު ބިން ޞާލިޙް އަލް ޢުޘައިމީން ރަޙިމަހުﷲ ފަތުވާ ދެއްވާފަވޭ، މީހަކު އޭނަގެ ގޭގަ ކޭބަލް ޓީވީ އަޅުގަނޑުމެން މިކިޔާ ނުވަތަ ޑިޝް އެންޓަނާ ފަދަ، މާނަޔަކީ ޝަރުޢީ ގޮތުން ހުއްދަ ނޫން ޗެނަލްތައް ބެލޭނެ ގޮތް، އެ ފުރުޞަތު ހޯދައިދޭ ބަފަޔަކު ނުވަތަ ބެލެނިވެރިޔަކު އެގޮތަށް އެކަން ކޮށްފަ އެ ޙާލަތުގަ އޭނަ ތައުބާނުވެ މަރުވެއްޖެ އޭނަ ސުވަރުގެ ނުވަންނާނެ ކަމަށް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވަރަށް ޞަރީޙަކޮށް އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔަށް ބެލެނިވެރިއެއްކަމުގަ ލައްވާ، އޭނަގެ ދަށުގަ އޭނަ ބަލާ ތަރުބިޔަތު ކުރަންޖެހޭ ބަޔަކު ލައްވާފަ ވަނިކޮށް، އެ ބައިމީހުންނަށް ޚިޔާނަތްތެރިވެފަ އޭނަ މަރުވެއްޖެ އޭނަ ސުވަރުގޭގެ ވަސްވެސް ނުލިބޭނެ. އެހެންވީމަ އެފަދަ ޢަމަލެއް ކޮށްފަ ދާ މީހަކީ އޭނައާ މާތް ﷲ ޙަވާލު ކުރެވުނު އަނބި ދަރިން އެމީހުންނަށް ޚިޔާނަތްތެރިވި މީހެކޭ، އޭނަ ސުވަރުގެ ނުވަންނާނެ ކަމަށް. ވަރަށް ނުރައްކާތެރި ބިރުވެރި ކަމެއް އެއީ. އެފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލި ވާން ޖެހޭ. ވައްލާހު.